아래 하이고 눈 증상이 같이 생겨요. 네. 그래가지고 애기가 허피스 때문에 지금 콧물도 좀 나고 네, 눈곱도 좀 끼고 눈물도 나고 이런 것 같아요. 눈도 살짝 아, 네, 헛피스. 네, 허피스. 그 약 먹으면 되는 거예요? 네, 약 먹고 안약도 좀 넣어 주셔야 될 것 같아요. 네. 밥은 잘 먹어요? 너무 잘 먹어요. 너무 잘 먹어요. 난 강아. 어쩌다 강아지 기르시다가 고양이 이제 거의 나았네. 이제 깨끗이 나았어. 이제 전부 다. 이뻐졌어. 이제 눈곱이 거의 없어졌어. 이제 잘했어. 코코야, 처음보다 많이 좋아졌어. 약 먹고 치료해서. 오, 잘했어. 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 눈곱, 코에 있는 거 좀 떼자. 잘했어. 잘했어.
싫어. 우리 애기 싫어. 이빨 닦기 싫어. 그래도 연습을 해야지. 자꾸 연습해야지. 연습하는 거야, 연습. 자꾸 연습해야지. 닦는 거를. 하기 싫어. 그렇게 하기 싫어요. 우리 애기 그렇게 하기 싫어? 이뻐. 아이고 이뻐. 어? 치료 다 끝났어요. 코코 치료 다 끝났어요. 내일 또 하겠습니다.